นี่คือต้นว่านถอดเสี้ยน อยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย หรือว่าบ้านเฮือนถ้ำแน่นเด้นี่ เพิ่นมีหลายเด้ ของบริเวณเฮือนถ้ำแน่น บ้านโคกสะอาด ตำบลนาตาล เพิ่นเว้าให้ฟังได้ มาเฮือนมาซานเพิ่นน่ะ เพิ่นเว้าให้ฟัง เพิ่นน่ะมีว่านถอดเสี้ยนในเฮือนเพิ่นน่ะ ว่าพี่น้องเหยียบตมเหยียบตอนี่ มาเอานี่ล่ะไปทา เพิ่นว่าถ้ำแน่นว่านี่ ไปเหยียบตอของมีคม แล้วมันบ่ออกว่างั้นนี่ เอานี่ล่ะไปทานี่ มันสิออกมาได้ นี่ สังเกตเบิ่งใบมันเด้อพี่น้อง เหลี่ยมๆ แบบนี้แหละนี่ สิมีอันเป็นสีกลางๆ แบบนี้แหละนี่ สีมันก็แบบนี้แหละนี่ มองกลางใบ กลางใบนี่ อันว่านถอดเสี้ยนอันนี้ มาเฮือนมาซานเพิ่นน่ะเว้าให้ฟัง ว่าเพิ่นนั่นมีว่านถอดเสี้ยน ก็เลย ข้าก็เลยเอาภาพอันต้นสมุนไพรบ้านๆ มาเว้ามาจาเรื่องสมุนไพรว่านถอดเสี้ยนนี่แหละนี่ เพิ่นว่ามีหลายคนได้มาเอาไปทานำเพิ่น เพิ่นว่านี่ออก มันอยู่ในตีนเฮาที่เฮาเหยียบนี่ มันสิออกมาได้ ตอ หรือว่าอันสิ่งที่มีคมมันอยู่ในตีนเฮานี่ เหยียบ หาบ่เห็น ว่าง่ายๆ หรือมันอยู่ลึกนี่ อันนี้ล่ะไปทานี่ ไปทาบริเวณบาดแผลแล้วเพิ่นสิออกมาเด้ นี่ ไผรู้สึกว่าเหยียบมาหลายปี เอานี่ล่ะไปทานี่ เอาว่านถอดเสี้ยนนี่ไปทา นี่ มันสิออกได้ นี่ เดี๋ยวควัดเบิ่งหาเบิ่งหัวมันก็เด้อพี่น้องเด้อ นี่ หัวมันก็นี่ หัวก็แบบนี้ล่ะ นี่ หัวคือขี้หมิ้นเด้ กลิ่นมันก็บ่แม่นขี้หมิ้นเด้พี่น้อง นี่ กลิ่นดมบ่ได้ บ่แม่นเด้ นี่ หัวเป็นนี่ได้ ว่านถอดเสี้ยน นี่ คล้ายๆ ขี้หมิ้นแต่บ่แม่นพี่น้อง นี่ บ่แม่นได้ นี่ ทาก็เอาหัวมันแหละพี่น้อง ไปทาบาดแผล บอกว่าที่มันมีอันของมันมีคมหรือว่าไม้เหยียบ เฮาเหยียบตีนเฮา ในตีนเฮาไว้ เฮาเหยียบนี่ มันอยู่ในหาบ่เห็นนี่ มันบ่ออกพี่น้อง นี่ มันสิทาแล้วมันสิออกมาเด้ นี่ ทาแล้วเพิ่นสิออกมาเด้ นี่สมุนไพรบ้านๆ ล่ะ นี่ สมุนไพรบ้านนอกบ้านนาเฮาล่ะ นี่ อันสรรพคุณเพิ่นก็คือ แก้เหยียบตอ ว่าง่าย ไม้มันฝังอยู่ในตีนเฮา มันบ่ออกจักเทื่อ ว่าง่ายนี่ เหยียบแล้วเจ็บป๊าบเรื่อย ว่าง่าย นั่นคือเฮาเหยียบหนามมันคาในตีน ก็อันนี้ละ เอาอันต้นสมุนไพรถอดเสี้ยนน่ะไปทา แล้วเพิ่นสิออก นี่ ตอนเช้ามื้อนี้ผู้ข้าปานคำประสมมาแบ่งปันสิ่งดีๆ ให้เพื่อนๆ ผู้ติดตามได้รู้จักว่าสมุนไพรบ้านนอกบ้านนาเฮา แนวแก้เพิ่นก็แบบนี้ละ ต้นไม้แบบนี้ละ นี่ ใบมันก็แบบนี้ นี่ สังเกตใบเด้อพี่น้องเด้อ นี่ ไผมีในบ้านในเฮือนก็แบบนี้ คือเป็นว่านสมุนไพรถอดเสี้ยน นี่ ข้าปานคำประสมมาบอกสิ่งดีๆ แล้วก็แบ่งๆ ปันเพื่อนๆ ผู้ติดตามได้รู้จักว่านี่คือสมุนไพรบ้านนอกบ้านนาเฮาได้ นี่ มันไผมีในเฮือนในซานก็ นี่แหละคือเอิ้นว่าว่านถอดเสี้ยนล่ะ นี่ เอาไปทาเฮาหา ว่าง่าย มันเจ็บแต่ว่ามันบ่ออกมาจากเทื่อในตีนเฮา เฮาเหยียบนี่ หาบ่เห็นก็เอานี่แหละไปทา ไปทาแล้วเพิ่นสิออกได้ อันนั้นออกมา ว่าง่าย เสี้ยนที่มันค้างคาในตีนเฮาเหยียบนะ เอาไปทาเบิ่งเด้อพี่น้องเด้อ ไผมีอาการว่ามีเหยียบตอ เหยียบหนามฝังอยู่ในตีนผู้เจ้า อย่าลืมเอาว่านถอดเสี้ยนอันนี้ไปทา แล้วเพิ่นสิยื่นออกมาเองได้ นี่ ลองเด้อพี่น้องเด้อ ไผคิดว่าอันมีหนามพอมีคมอยู่ในตีน อย่าลืมเอาว่านถอดเสี้ยนนี่ไปทา แล้วก็เพิ่นก็สิออกมาเด้อพี่น้อง นี่